สำเร็จแล้วเด้อพี่น้องเด้อ การล้างถั่วงอก 105 ชั่วโมง ส่ำกับ 5 มื้อนั่นเองพี่น้อง ถั่วงอกฤดูนี้จะเป็นถั่วงอก 5 มื้อเด้อพี่น้องเด้อ 5 มื้อออก ถั่วงอกฤดูนี้ก็บ่นิ่งอากาศ เมื่อคืนยังฝนตกพี่น้อง มาตอนเช้าเนี่ยอากาศก็ยังครึ้มๆ อยู่ อากาศช่วงนี้บ่นิ่งเด้อพี่น้องเด้อ การให้อาหารหรือการดูแลก็ต้องใกล้ชิดเป็นพิเศษพี่น้อง นอกจากแม่ใหญ่เบสจะล้างถั่วงอกสำเร็จแล้ว แม่ใหญ่เบสก็ยังล้างอุปกรณ์สำเร็จไปพร้อมๆ กันพี่น้อง แม่ใหญ่เบสจะให้ความสำคัญเกี่ยวกับการล้างอุปกรณ์ หากพี่น้องทางบ้านเนาะ ถามแม่ใหญ่เบสมาว่า แม่ใหญ่เบส อุปกรณ์ของข้อยเนี่ย แดดก็บ่มี ข้อยสิเฮ็ดจั่งใด คือขอแต่ว่าเฮาได้ตากพี่น้อง แม่ใหญ่เบสจะใช้เทคนิคที่ว่า เอาน้ำยาล้างจานเฮานะ มาเคลือบไว้ก่อน เฮากลับมาจากการขายถั่วงอก เฮาก็จะมาล้างถั่วงอกเฮาออกนั่นเองพี่น้อง เอ้ย ล้างน้ำที่อยู่ในถังออกนั่นเองพี่น้อง คือขอแต่ว่าเฮาได้เคลือบข้าวเมี่ยนกะ แม่ใหญ่เบสบ่ฮู้ดอกเนาะว่ามันจะซ่อยได้หลายส่ำใด แต่ว่าทางแม่ใหญ่เบสปฏิบัติมาแบบนี้ก็คือบ่ค่อยมีปัญหาเกี่ยวกับถั่วงอกนะพี่น้อง ถั่วงอกเฮาก็จะบ่มีปัญหาเรื่องเน่าเสียที่พี่น้องทางบ้านพบพ้อ มื้อนี้แม่ใหญ่เบสจะพักผึ้งไว้ก่อนพี่น้อง อันนี้คือเฮาผึ้งถั่วงอกเฮาไว้ก่อน ประมาณ 30 หรือ 1 ชั่วโมง เฮาก็จะบรรจุเพื่อส่งขาย การบรรจุของแม่ใหญ่เบสนี่จะเป็นการบรรจุแบบถุง 1 กิโลเด้อพี่น้องเด้อ จะยุ่งยากหน่อยนึงเนาะ จะใช้เวลาหน่อยนึงในการบรรจุ แต่ว่าตลาดทางนี้จะใช้แบบนี้ ก็บ่ฮู้ตลาดแต่ละบ่อนมันก็บ่คือกันเนาะพี่น้อง บางบ่อนก็จะเป็นถุง 5 โล 10 โล ก็โชคดีไปพี่น้อง บ่เปลือง แล้วก็ประหยัดต้นทุนไปอีก ฝากไว้นำเด้อพี่น้องเด้อ อันนี้จะเป็นถั่วงอกจากละสานนฟาร์ม ฝากติดตามไว้นำว่ามื้อนี้แม่ใหญ่เบสจะมีถั่วงอกส่งให้พี่น้องทางบ้านนี่ค่ะจักโล สำหรับอุปกรณ์นี่เนาะพี่น้อง พี่น้องทางบ้านก็คงจะสงสัยเนาะ เขาจะเฮ็ดเวียกแบบใด ดังที่หลายๆ คลิปที่แม่ใหญ่เบสได้บอกพี่น้องไปเนาะ ก็คือมันจะเป็นระบบอัตโนมัติพี่น้อง เป็นระบบหดน้ำแบบอัตโนมัติให้เฮาเนาะ คือฮอดเวลานี่เขาก็จะหดน้ำเอง และฮอดเวลาเขาก็จะปิดน้ำเองเนาะ หน้าที่พี่น้องทางบ้านก็เพียงแต่พี่น้องนะมาเปลี่ยนน้ำเนาะ เปลี่ยนน้ำถั่วงอกมื้อละเทื่อหรือสองมื้อ เอ้ย สองเทื่อต่อมื้อก็ได้เด้อพี่น้องเด้อ นี่ การเฮ็ดเวียกของเขาก็จะเฮ็ดเวียกได้จริงพี่น้อง นี่ อุปกรณ์ชุดนี้ที่ทางละสานนฟาร์มได้ส่งมอบให้พี่น้องทางบ้านเนี่ย ก็คือสร้างรายรับให้กับพ่อแม่พี่น้องทางบ้านเนี่ย ได้หลายบ้านเลยพี่น้อง นี่ และที่สำคัญยังเป็นพี่เลี้ยงให้เทคนิคพี่น้องเนี่ยจนเป็น และที่สำคัญทางละสานนฟาร์มเฮาก็ปลูกงอกส่งให้ตลาดเนาะ จึงสามารถเว้าได้แล้วก็มีเทคนิค มีวิธีการใดแบบดีๆ นะ แบบบ่กักเลยพี่น้อง จับมือพี่น้องเฮ็ดจนเป็นเลยเด้อพี่น้องเด้อ มาลุ้นนำกันว่าเฮาจะได้จักกิโลเพื่อส่งขาย ช่วงนี้เฮาก็จะเฮ็ดน้อยลงพี่น้อง เพราะว่าอากาศมันบ่นิ่ง แล้วก็เฮ็ดให้ร้านค้าต่างๆ ก็บ่สามารถขายเครื่องได้ ประมาณนี้ คือขายเครื่องบ่ดี ถนนหนทางก็บ่ดีพี่น้อง คนไปคนมาก็ลำบาก เฮาก็เข้าใจเนาะ เฮาก็หลุดลงในการปลูกถั่วงอกตัวจริง ก็ให้เบิ่งตามตลาดเด้อพี่น้องเด้อ ความต้องการตลาดเฮาประมาณใด เฮาก็หลุดปรับให้มันเข้ากับตลาดของเจ้าของพี่น้อง เป็นกำลังใจให้พี่น้องสายอาชีพเดียวกันเด้อ หากติดขัดบ่อนใดเกี่ยวกับการปลูกถั่วงอกก็สามารถปรึกษาทางละสานนฟาร์มได้ ยินดีให้คำแนะนำ และก็ยินดีส่งมอบอาชีพดีๆ แบบนี้ให้พี่น้องทางบ้านเด้อ ฝากไว้นำ สำเร็จแล้วเด้อพี่น้องเด้อ ในการบรรจุถั่วงอกเพื่อส่งขาย มื้อนี้ได้ 105 กิโล แม่ใหญ่เบสใส่ถั่วไปอยู่ที่ 9 กิโลพี่น้อง เฉลี่ย 11.66 กิโลต่อ 1 กิโลในถั่ว มื้อนี้แม่ใหญ่เบสจะเตรียมไปส่งแล้วเด้อพี่น้องเด้อ แต่ละโฮงการจัดส่งก็จะบ่คือกันเนาะพี่น้องเนาะ สำหรับทางละสานนฟาร์มของเฮาจัดส่งฮอดหน้าหัวกะไดเลยพี่น้อง อ้าว พ้อกันใหม่คลิปหน้าเด้อพี่น้องเด้อ ไปส่งถั่วงอกก่อน